박진석은 복도 끝에서 창밖을 보고 있었다. 눈이 그쳤다. 하얀 세상이 햇살에 반짝였다. 박진석은 생각했다. 자신이 30년 동안 뭘 했는지. 돈을 벌었다. 회사를 키웠다. 그게 다였다. 가족은 뒷전이었다. 성재는 아버지의 사랑을 받지 못했고 영란은 고성희의 그림자 속에서 자랐고 우진이는 혼자 미국에서 외로워했다. 내가 진짜 아버지였나? 박진석은 자문했다. 아니었다. 박진석은 아버지가 아니라 그냥 돈 버는 기계였다. 하지만 오늘 달라지기로 했다. 우진아, 사람아 나와라. 아빠가 제대로 된 아빠 할게.